เป็นครึ้มๆ ก็รู้สึกว่าต้นไม้นี่ใหญ่ไวๆ สบายดีเด้อพี่น้อง สวัสดีจ้า สบายดียามแลงนะคะ พอแดดออกเลยต้นไม้นี่ใหญ่ไวเลยนะ เป็นสั้นคักเลย ตื่นนะ สวัสดีค่ะ สวัสดียามแลงพี่น้อง อากาศฮักกะซียังมีแฮงแหน่ กลางเว็นนะฮ้อนฮ้อน ฮ้อนแท้ฮ้อนว่า มาดูต้นไม้สวยๆ จ้ะ รดต้นไม้กันจ้าพี่น้องจ๋า มารดต้นไม้กันนะคะ กำลังงาม ไทรเกาหลีกำลังแบบว่า กำลังเขียวงามค่ะ นี่ก็จะเป็นหญ้า หญ้าที่เราปลูกเนาะ บ่ มันเริ่มติดเลย อันนี้ที่ปลูกปีที่แล้วมันก็เขียวอยู่ ว่าเราแบ่งไปไอ้ปลูกนำ เราสับออก แต่นางสิซื้อฝุ่นมาโรยให้มันขึ้น อันนี้มันบ่ได้ฝุ่น มันเลยอยากเหลืองๆ หน่อยจักหน่อย ต้นล่ำซ้ำนี่ตั้งงามเลยพี่น้องเนี่ย อากาศกะแดดแดด กลางเว็นฮ้อนฮ้อน ฮ้อนอ้าว ลมกะบ่มี จักมื้อฝนต้องตกแน่นอนค่ะ มันฮ้อนแบบ มันอบอ้าวแฮง อันนี้ ไอ้ต้นไอ้ก็ อยู่ตูบอยู่ฝั่งพุ้นนะแม่ ต้นเสาวรสนะ บ่ได้มีคนหดน้ำเลยครับ บ่ตายเพราะว่าเป็นเครือใหญ่ ฝนตกลงมาห้ำมันงามเลยนะ เต็มหลังคาตูบ อันนี้หญ้า สบายดีเด้อพี่น้อง สบายดีที่บ้านสวน มาดูต้นไม้เขียวๆ กันจ้า นี่ป่า สวนต้นไม้เนาะ ครึ่งหนึ่งสีขาว ครึ่งหนึ่งสีเขียว นี่ก็มาหดต้นไม้จ้า ยามมื้อแลง ยามเว็นเนาะ ฮ้อนฮ้อน สวยมากเลยแบบ ฮ้อนโลด สวยมากเลยพี่น้อง แบบ แดดแฮงแท้แฮงว่า ต้องรด ยิ่งแดดยิ่งมายิ่งโตนะคะ แต่เราต้องหดน้ำให้ถึง ถ้าหดบ่ถึงมันก็สิบ่งาม มันสิบ่ อันนี้ เพราะมันแดดแฮงอีหลีเหรอ เห็นบ่ ต้นล่ำซ้ำงามแฮง บ่ได้ออกแต่ห้องเบิดมื้อมื้อนี้นะ มันแดด มันฮ้อนอีหลี บ่ไหว ว่าสิเฮ็ดเวียกก็แบบว่า มันฮ้อนแหม ตั้งแดดแบบว่าแดดอีหลีเหรอ ก็ว่าเนาะ มันสิเดือนมีนาเลยเด้ มันเข้าสู่ฤดูฮ้อนเลยเด้ เข้าสู่ฤดูฮ้อนตายโตเลย ดอกมะลิก็ออกเลยเด้อ ตอนนี้นะมันเป็นครึมๆ เพราะหยัง เพราะว่า 4 โมงแลงแล้ว อันเด้ ตะเว็นก็ครึ้มแล้ว แต่ก็บ่ทันได้ตกดินดอก แต่ว่ามันขี้ฟ้าบัง อาจ้า บ้านสวนเราบรรยากาศ ฝนตกมาก็สิเขียวอุ้มทุ่มเลยแบบนี้ เห็นปะ ต้นไม้เฮามีแต่สีเขียวๆ โอ้ เขียวเต็มอยู่ แต่สีเขียวๆ งามขนาด เดี๋ยวสิพาเบิ่งหมากม่วง ม่วงข่อยใหญ่ มาดูเครื่องปลูกเราเลย หมากมี่ หมากมี่ก็ใหญ่เติบไปทันเด้ แต่ว่าอันนี้นะดกคัก หมากแข้งนะดก ดกนะ ความว่าดก ส่วนหมากฮุ่งที่เฮาตัดนี่ ฮุ่งที่เฮาตัด ใหญ่ไวแฮง หากะตัดได้บ่ฮอดอาทิตย์ซ้ำนี่นี่ ผู้ เอาไว้จักสี่ต้นเนาะ เอาไว้จักสี่ต้น หน่อไม้ก็ออกแล้วเด้อ กำลังเริ่มเขียวงาม กอหน่อไม้นะพี่น้องเนี่ย ไปพุ่มอยู่ กำลังเริ่มเขียวงาม ปีหน้าก็ส่ำสิขายได้ดีนะ ปีหน้าก็ส่ำสิกิน เพราะปีนี้ปลามันเป็นกอก่อน ว่าได้กอใหญ่ เห็นปะ แต่ว่ากอนี่นะใหญ่เติบแล้ว นี่ มาเบิ่งหน่อมัน นี่กำลังออกหน่อใหญ่ เฮาปกไว้ อันนี้หน่อมันเดี๋ยวนี้ ถ้าเบิ่งมันสิออกจักหน่อ เฮาเอาไอ้เฟืองปกไว้ มาดูว่ามันจะออกหลายหน่อไหมเอ่ย พอแล้วฝนตกมาหน้าฝนแล้วสิขึ้นหลาย สิเอาฝุ่นขี้งัวมาปกอีกรอบหนึ่ง ให้มันหนาๆ เนาะ เพราะเดี๋ยวมันก็ย่อยสลายลงไป ขี้งัวมาปกรอบหนึ่งแล้วก็จะเอาเฟืองมาปกอีกรอบหนึ่ง นางวะ นี่ มันกำลังออกหน่อ มันจักสิได้ใหญ่ไวเนาะ มันสิฝุ่นกิน นี่ กำลังออกกอ มันกำลังเขียว เขียวอมถุ่มอยู่ ปะไว้ก่อน เพราะว่าให้มันเป็นพุ่ม ให้ใบมันบังหน่อมันเนาะ ซาสังเกตเวลาเฮาตัดแล้วแบบว่า มันปัดให้มันเกลี้ยงๆ แล้วหน่อมันขึ้นมาแล้วมันเหี่ยวตาย มันบ่มีหยังบังแดดเด้ บังแดดแล้ว อันนี้สิพามาเบิ่งหมากม่วง มีต้นนี่บ่ทันได้เป็นต้นเดียว แต่ว่าก็ออกแตกยอดตลอดอยู่ แมงซ่าง ต้นนี้น่ะใหญ่แล้ว ดกพร้อม นี่ น่าจะเป็นแก้วขมิ้น เบิ่งหมากมันนี่ แก้วขมิ้นในต้นนี้ หมากใหญ่แล้ว พอกินแล้วสักกินส้มได้ละจ้า ดกพร้อมเด้ ส้มต้นมันนั่นแหละ หดน้ำตลอด ดกพู้น หมากใหญ่กะบ่ปานใด มาเบิ่งหมากน้อยมันพี่น้อง ความดก เป็นงูนเยอะ ดกอีหลี ฝั่งนี้ ดกดกนะ พยายามหดน้ำมันหลายๆ ให้มันใหญ่ไวนี่ เห็นบ่ ใหญ่ไวเด้ ฮักที่แท้ฮักกะเป็นมังกี้นี่นะ นี่นะ มันดกดก ป้า ป้าดกอีหลีเหรอ หมากน้อย เบิ่งว่าดกบ่ สิจับเบิดบ่ ไง ต้นนี่นะต้องดก มา เป็นงูนอยู่ ดกอีหลีเหรอ เดี๋ยวเราไปดูต้นใหม่กันค่ะ มาดูต้นใหม่กันนะคะ ส่วนต้นนี้มันน้อย ออกดอกเดียว ง่าเดียว แต่ก็เห็นหมากเต็มอยู่นะ มาดูต้นนี้ ต้นนี้ออกดอกหลาย แถมดกอีก เพราะว่าเขาฉีดฮอร์โมนเด้ ฮอร์โมนนางยังน้อยหนึ่ง นางก็เอามาฉีดสองรอบเลย สิ ฉีดฮอร์โมนสองรอบ ความมันดก ป้า ง่านี่แฮงดก สิเป็นมะม่วงหยังเด้ง่านี่ จำบ่ได้ดอก ว่าปลูกต้นใดเป็นมะม่วงหยัง ถ้าเบิ่งตอนมันออกหมาก ป้า ถ้าติดเบิดติมันก็บ่ไหวเด้อ ต้นน้อยๆ หนึ่ง ติ บ่ไหวเด้อ ต้นน้อยๆ หนึ่ง ง่าเทิงแฮงดก ดกแท้ดกว่า พาเบิ่งมะม่วงดกพี่น้อง ต้นนี้น่ะ น่าจะเป็นมะม่วงมัน เพราะปีที่แล้วได้กินอยู่ กินปีที่แล้วกินมะม่วงมัน ดอกมันอยากน้อยๆ แต่หมากก็บ่ดกปานใดนี่ ก็ถือว่าดกพวกนี้ มันจับนะ ก็ถือว่าดกเนาะนะ ตอนเป็นดอกสิดอกน้อยๆ บ่เป็นตาดกดอก แต่เอาฮอร์โมนมาฉีด นี่ มะม่วงมัน อาจจะมะม่วงมันแหละ เพราะเคยกินอยู่ปีแล้ว กินเป็นมะม่วงมัน ใบมัน เฮ้ย ลมมาแล้ว ลมมาแล้ว ฝนจะตกหรือเปล่า เบิดมื้อพัดแดด หากะลมมา ต้นนี้ก็ยังน้อย บ่ทันได้ออกดอก ต้นนี้แตกเป็นยอดขึ้นมา กำลังสิใหญ่เนาะ กำลังพัฒนาใหญ่ ต้นนี้ก็บ่ออกดอก กำลังสิใหญ่ ต้นนั้นก็ดกเติบ ต้นนี้ก็บ่ทันได้ออกดอก แต่ว่าแตกยอดขึ้นมาแต่ดอกบ่ออก อันนี้คือ ใหญ่เลยพี่น้อง เบิ่งแหน่ พอนางมาเฮ็ดแบบว่าบ่ให้มีหญ้า มีหยังมาหดน้ำ ใหญ่สัตว์ขึ้นอีกแล้วพี่ เห็นบ่ มะพร้าว เป็นต้นใหญ่แล้วจ้า รออีกนิดนึงนะคะ อีกนิดนึงนะคะ หาก็ได้ปีปลายนะคะ บ่ได้ฮอด 2 ปีซ้ำจ้า พฤษภา พุ้นจักสิฮอด 2 ปี มีนา เมษา พฤษภา อันนี้ก็หลายหมากเติบ อันนี้น่าจะสามฤดู ไปจ้ะพี่น้อง ว้าย ลมมาเลย แฮงเด้ เย็นเด้ ลมมายามแลง สิฝากบรรยากาศไว้ส่ำนี้เด้อพี่น้อง พาเบิ่งบักม่วงดกซื่อๆ ดอก ลมมาแล้ว มะพร้าวก็กำลัง แตกกิ่งแตกง่า งาม ต้นใหญ่แล้ว ฝากบรรยากาศไว้ส่ำนี้เด้อ เขียวๆ พู้น ตะเว็นตกดินเลย